हेलो दोस्तों, सनराइज़ देखने के बाद चलिए आए हैं होटल चार्ली में फ्रेशन अप होने के लिए। फ्रेश होकर देखिए रूम से कितना सुंदर व्यू देखने को मिल रहा है। आज का ब्रेकफास्ट करेंगे एक फेमस जगह में, दार्जिलिंग का गेवेंटर्स में। तो यहाँ पर अभी चल रहा है फ़ोटो सेशन। चलिए हम लोग चलते हैं अंदर। এদিকে তো ফটো সেশন চলতেই থাকবে, আমিও কিন্তু এখানে দাঁড়িয়ে একটা ফটো তুলিয়ে নিয়েছি। আমরা এখন যাব ফার্স্ট ফ্লোরে। দেখো এখানে কি সুন্দর সুন্দর ছবি রয়েছে, আর সত্যজিৎ রায় এখানে এসে অনেক ছবির শুটিং করে গেছে। এবারে চলো আমরা ঝটপট করে উপরে উঠে আমাদের সিটটা নিয়ে নিই। তো দেখো বাঁ দিকে রয়েছে একটা রিসেপশনের জায়গা, আর ডান দিকে রয়েছে কিচেন, আর একটু এগিয়ে রয়েছে বাঁ দিকে সিঁড়ির তলায় ওয়াশরুম। তো আমরা এক পা দুপা করে সিঁড়ি দিয়ে উঠেই দেখতে পেলাম স্বর্গ। सच में गेवेंटर्स स्वर्ग ही है, जहाँ पर हम खड़े होके आसमां को भी फील कर सकते हैं और सुंदर सुंदर फूलों को भी निहार सकते हैं। এই সুন্দর রেস্তোরাঁকে गेवेंटर्स আষ্টে পিষ্টে বেঁধে রেখেছে প্রকৃতির সাথে। এত সুন্দর লাগছিল জায়গাটা, কি বলবো। হিন্দির থেকেও বাংলায় হয়তো আমি ভালোভাবে প্রকাশ করতে পারছি, তাই বাংলায় বললাম। इतना सुंदर जगह में चाय पीने का मज़ा ही कुछ और है। चलिए आसमां की तरफ देखते हुए चाय पी लेते हैं। देखिए दोस्तों, हम सब का ब्रेकफास्ट आ गया है टेबल पर। अब जल्दी जल्दी ब्रेकफास्ट कर लेते हैं, क्योंकि यहाँ से फिर घूमने भी जाना है। बहुत टेस्टी था आज का ब्रेकफास्ट। इतना सुंदर जगह है, तो इस जगह में खड़े होके कुछ फ़ोटो तो क्लिक करना बनता ही है। এখানে দাঁড়িয়ে অনেক ফটো তুলেছি, সুন্দর সুন্দর ফটো তুলেছি আর ভিডিও করেছি শুধুমাত্র তোমাদের জন্য। চলো তাহলে এখান থেকে বেরোই। আর এখান থেকে বেরোতেই দেখতে পেলাম একটা মেয়ে তার বাচ্চাকে কাঁধে নিয়ে উদ্যম শ্বাসে দৌড়াচ্ছে। হয়তো বাচ্চাটার স্কুল বাস চলে এসছে, নাহলে এইভাবে কোনো माँ तार बच्चा के लिए दौड़ाए ना। ब्रेकफास्ट करने के बाद चलिए चलते हैं घूमने। आज बहुत सारा जगह घूमेंगे। किस किस पॉइंट में आज घूमेंगे वो देखने के लिए स्किप नहीं करना और पूरा वीडियो देखना। वीडियो अच्छा लगे तो लाइक कमेंट शेयर करना मत भूलना। অনেক সকাল সকাল ঘুম থেকে ওঠার ফলে গাড়িতেই দেখো ঘুমিয়ে পড়েছি। কেউ কিছু মনে করো না প্লিজ, প্রচণ্ড টায়ার্ড ছিলাম আর প্রচণ্ড ঘুম পাচ্ছিল। অরুণ যেহেতু সামনে ছিল তাই আমাদের দেখাতে পারলো। चलिए अभी हम जिस पॉइंट में जाएंगे उसका नाम है जापानीज पीस पगोडा। तो हम लोग पहुंच भी गए हैं। चलिए ऊपर की तरफ, और नीचे देखिए कौन कौन खड़ा हुआ है। अरुण, अभिषेक और इशिका, और ऊपर है कौशिक और श्वेता। देखिए यहाँ का व्यू कितना सुंदर है। वर्ल्ड पीस पगोडा वहाँ पर लिखा हुआ था, जहाँ पर हम लोग खड़े हुए हैं वहाँ पर है वर्ल्ड पीस पगोडा, और ऊपर की तरफ है जापानीज टेम्पल। तो चलिए पहले पगोडा के सामने जाते हैं और दिखाते हैं कैसा लग रहा है देखने में। এখানে ভিউটাও কিন্তু অসাধারণ দেখতে। ওই যে উপরে দেখা যাচ্ছে জাপানিজ টেম্পল। এবারে চলো আমরা দুজন চলে যাই এই জাপানিজ টেম্পলে। ইশিকার আজকে শরীরটা একটু খারাপ, তাই আর ও জাপানিজ টেম্পলের উপরে যাবে না। আর আরও যারা রয়েছে তারা অনেকবার দার্জিলিং ঘুরে গেছে, তাই ওরাও যাবে না। চলো
তোমরা বরঞ্চ আমাদের সঙ্গে উপরটা একটু ঘুরে আসো। যেতে যেতেই দেখো একটু পুচকু বুড়ির সঙ্গে দেখা হয়ে গেল, তাকেও ক্যামেরা বন্দি করে নিলাম। এবারে চলো গুটি গুটি পায়ে সিঁড়ি দিয়ে ऊपर उठे जाए। तो देखिए यहाँ से कितना सुंदर नज़ारा देखने को मिल रहा है। बहुत सुंदर है ये जगह भी। दार्जिलिंग का सब जगह ही अपने आप में खास है, इसीलिए दार्जिलिंग को क्वीन ऑफ द हिल बोलते हैं सब। तो चलिए अभी यहाँ से निकलते हैं। अभी हम लोग चले आए हैं बाताशिया लूप में। चलिए यहाँ से टिकट कर लेते हैं, टिकट करके चले जाएंगे ऊपर की तरफ। উপরে উঠে একদিকে যেমন দেখতে পেলাম কিছু মানুষ এখানকার মতো জামা কাপড় পরে ফটো তুলছে, তেমনি আরেকদিকে বেশ অনেকগুলো দূরবীন লাগানো আছে, যার সাহায্যে অনেক দূরের ছবিও সুন্দরভাবে স্পষ্টভাবে দেখা যায়। তো অরুণ কিন্তু দাঁড়িয়ে পড়েছে সেই দৃশ্য উপভোগ করার জন্য। चलिए अब चलते हैं गोरखा वॉर मेमोरियल की तरफ। देखिए दोस्तों, यहाँ हमारा झंडा हवा में शान से लहरा रहा है और उसके बगल में ही है एक गोरखा सैनिक का मूर्ति। तो यहाँ से जाते हुए टॉय ट्रेन भी देख लिए। अभी चलते हैं टी गार्डन के ओर। আমরা যে টি গার্ডেনে এসেছি এখনও পর্যন্ত সেটা পুরোপুরি ভালোভাবে তৈরি হয়ে ওঠেনি, ফলে অতটা ভালো দেখতেও লাগছিল না। তাই পার্শ্ববর্তী সৌন্দর্যটা ক্যামেরার মাধ্যমে তোমাদের সাথে শেয়ার করলাম। দেখো বন্ধুরা, দুটো খুদে কি সুন্দরভাবে এখানকার চা বাগানের মহিলাদের মতন সেজে ফটো তুলছে, বেশ দেখতে ভালো লাগছিল। টি গার্ডেন ঘোরা কমপ্লিট, এবারে যাব অন্য স্পটে, আর সেই ভিডিও পাবে পরের পার্টে। বাই বন্ধুরা।